శ్రావణ మంగళవారపు పాట. ఈశ్వర పుత్రునకు గజావతారునకు పార్వతీ తనయునకు భక్తితోను వాక్కు శుద్ధినిచ్చు వైభోగదాయిని శారదాంబను నేను సన్నుతింతు. జయమంగళం నిత్య శుభమంగళం. మంగళా గౌరిత మహిమీద వెలసిన పాటగా వించెదా భక్తితోను. మహిమీద ఒక రాజు సంతానమే లేక పడతితో దిగులుతో కృంగుచుండే. పరమేశ్వరుడు వారి చింత బాపుదమంచు ఇహ భోగముల వారికి ఎదలచి లింగంబు ధరించి జంగంబుగా తాను భువి మీదకే తంచి భిక్షమడిగే. రాజపత్ని వేగ బంగారు పళ్ళెమున భిక్ష తీసుకురాగ భవ్యుడపుడు నిమిషంబు నిలువక నీరజాక్షి చూడగానే వేగమే వెడలిపోయే. ఇది ఏమి చోద్యమో ఎరుగంగవలనని మరుదినము నాటికి ముందుగాను మరుగుగా నిలువబడి కాచుకొని ఉండగా పరమేశ్వరుడు వచ్చే కరుణతోడా. వచ్చిన జంగాన్ని పోనీక పట్టుకుని కారణం వేదియో చెప్పమనగా పుత్ర పౌత్రులు లేని మీ చేతి భిక్షంబు అంటరాదనగ నాథ రాజపత్ని. మాకేది గతి ఎనుచు సతిపతులిరువురు సాష్టాంగమరగగా శివునికప్పుడు పరమేశ్వరుని గూర్చి తపమాచరించిన ఫలితంబు కల్గినని వెడలెనతడు. జయమంగళం నిత్య శుభమంగళం. సతిపతులు వేగమే వనములోనికి పోయి సంతాన వాంఛతో నిష్టగాను తపమాచరింపగా ఈశ్వరుడు హర్షించి ప్రత్యక్షమయ్య నా దంపతులకు. ఆ రాజదంపతులు ఆహరుని కొనియాడి సంతానమును వేడ సాంబశివుడు బాగుగా యోచించి భావమందున మెచ్చి మందహాసంబుతో పలికెనిట్లు. ఊరికి ముందున్న కాళికా గుడి వెనుక చోత వృక్షమునందు ఫలమున్నది. ఆ ఫలము భుజింప మీ కోర్కెదీరునని సెలవిచ్చి శివుడంత వెడలిపోయే. ఆ రాజు ముదముతో ఆ వృక్షమెక్కియు అందున్న పండ్లన్నీ కోసి తెచ్చి భార్య ముందర పెట్టి విప్పి చూడంగా ఒక్కటే ఫలముండే వింతగాను. ఈశ్వరుండిచ్చిన ఫలప్రాప్తియే గాని పెద్ద ఆశలకు పోరాదటంచు ఆ పండు భుజింపనతివ గర్భము దాల్చ నవమాసములు నిండె నాతికప్పుడు. జయమంగళం నిత్య శుభమంగళం. సూర్య తేజంబుతో సుతుడుద్భవింపగా పుత్రోత్సవము చేసి పొంగెరాజు. నారాయణాయంచు నామకరణం చేసి ఆనందమున వారు చెలగుచుండ. రాజకుమారునకు రమణులందరూ గూడి బుగ్గులా మరగబోసి బొట్టు పెట్టి దృష్టి తగలాకుండా ఒప్పు మీరంగను పెంచి పెద్దగా చేయ రాజు అప్పుడు. ఒక రాజకన్యను ఒప్పుగా బాలునికి పరిణయంబును చేసే వైభవముగా. ఆ రాత్రి దంపతులు హాయిగా పండేటి తలపుతో నుండిన సమయమందు ఆ కన్య శ్రీ గౌరి పదదాసి కావున ఆ దేవి కరుణతో కన్యకకును కలలోన కనిపించి నీ పతికి గండంబు ఉన్నదిప్పుడు లెమ్ము వేగమనెను. మాంగళ్యవతి నిద్ర శీఘ్రముగా మేలుకొని కన్నులు తెర్చితా కలయ చూసి కృష్ణ సర్పంగాంచి కిలకిలా నవ్వుచూ స్వర్ణ కలశముద్భక్తి తెచ్చియుంచే. బాలభక్తికి మెచ్చి నాగేంద్రుడప్పుడు కలశంబులో దూరియుండగాను పడతి కడు భక్తితో ప్రదక్షిణలు సల్పి తన శయ్య పైన కడు నిద్రపోయే. అరుణోదయమున రాజపుత్రుడు మేల్కొని అరిగెను కాశీపురికి. రమణులందరూ పెళ్లి కూతురును లేపగా ఆ రాచకన్య లేచెనంత. జయమంగళం నిత్య శుభమంగళం. అప్పటికి భర్గుడు ఆ నాతి శీలంబు పరికింప పతివోలె నొప్పియుండే.
వధువు వరుని గాంచినంతనే ఆతండు తన పతి గాడని తలచియుండే. సత్యవతి ఆ కన్య తన తండ్రి రావించి, నా మాట వినుము నన్నాదరించు. నా పతి కోసమై నేనిప్పుడొక్క వ్రతమును చేయగా పూనుచుంటి. పరదేశి వాసులకు అన్నదానము చేసి భక్తితో తాంబూలమిత్తు నేను. ఇట్లు చేసిన నాడు భర్త లభించునని ఆత్మలో విశ్వాసమమరియుండే. అటు కాశికేగిన రాజపుత్రుడు గంగ స్నానము చేసి కాలభైరవుని దర్శించి ముదముతో అన్నపూర్ణను గొలిచి వినితించే విశ్వేశు చాలగాను. మణికర్ణికా చేరి తిరువేణి దర్శించి బిందు మాధవ దర్శనము చేసి భాగీరథిని చాలా భక్తితో వేడుకొని తిరిగి వచ్చుచు మామ నగరు చొచ్చే. జయమంగళం నిత్య శుభమంగళం. సత్యవతి సల్పెడు అన్నదానము చూసి స్వయం పాకమందుకొని భుజయించెను. భోజనానంతరము ఆ రాజపుత్రుండు నిమ్మాల నీడలో నిలుచుండగా కర్పూర విడమను కాంత తాపంపగా మాకేల నివి అంచు త్రిప్పి పంపే. పరదేశి వాసులు రాజులు విప్రులు భుజించి తాంబూల మందుగనగా మీరేల వల్లరని పరిచారకులు వాని రాజభవనము కూను తెచ్చిరంతా. రాజసముఖమునందు రమణిదా కూర్చుండి తన భర్త వచ్చేటి రాక చూచి తన మనంబున చాలా సంతోషమును పొంది తాంబూలమిచ్చి కరము పట్టే. తాంబూలము ఇచ్చి కరము తాను బట్టి ఆనంద బాష్పములు కురిపించెను. ధన్యురాలనైతి పతిదరి చేరితిని, రాజు ముద్దు కూతురనైతిని. ఇది ఏమి చోద్యమో తెలుపుమని రాజడుగ ఆ వరుండిట్లనియను. కాశీకి నే బోయి కాంక్షతో తిరిగొస్తి అని పల్కగానప్పుడు హర్షమునను. బంధువులందరూ బహుగా సంతోషించి బాలిక మణిశీలమునకు మెచ్చి రాజకుమారుని తండ్రిని రావించి జరిగినదంతయు విన్నవించి గోదానములు చేసి భూదానములు చేసి బంగారు దానములు బాగా చేసి అశ్వదానము చేసి గజదానము చేసి అన్నదానము చేసి ఘనముగాను. జయమంగళం నిత్య శుభమంగళం. ఆ రాత్రి నగరిలో నా కన్య వధూవరులు తల్లి తండ్రాదులను తలచుకొనెను. ముద్దు కూతురుకిచ్చి ముత్యాల పల్లకి పచ్చల పల్లకి భాగీరథిని కోటి వేలు చేయు ఉత్తమాశ్వమునిచ్చి అల్లుని కూతుర్ని పంపించెను. సతి తోడ రాసుతుడు తన సీమ చేరంగ ప్రజలెల్ల సంతోష స్వాంతులైరి. రాజపత్ని అంత కోడల్ని దరిచేర్చి ఆదరంబున తాను పలికెనిట్లు. ఏ నోము నోచియు ఏ వ్రతము చేసియు పుత్రభిక్షను నాకు పెట్టినావు అనగా నా కన్యక అత్తకు ప్రణమిల్లి వినయమొప్పారగా పలికెనిట్లు. సత్యంబు తప్పక సత్యవాణి అయిన మంగళ గౌరిని పూజించితి. భాగీరథిని చాలా భక్తితో సేవించి మీ వంటి అత్త మామలను కంటి అని పల్కగా అత్త ముదముతో కోడల్ని అత్యంత ప్రేమగా చేరదీసి ఆయురారోగ్యములు అధిక సంపదలతో వర్ధిల్లుమని చాలా దీవించెను. విజయ మంగళ గౌరినెప్పుడు పూజిస్తే మాంగళ్యములు కలుగు మగువలకును. ఈ కథను పాడిన విన్న వారికి కూడా ఇష్ట సంపదలబ్బు ఇంతులారా. రాజభోగం బిచ్చు సర్వేసురాణి భక్తి మీరగ బ్రోచు పాలాక్షురాణి పుత్ర పౌత్రులనిచ్చు అలనీలవేణి సత్ఫలం బిచ్చును సర్వేసురాణి. జయమంగళం నిత్య శుభమంగళం. జయమంగళం నిత్య శుభమంగళం. సంపూర్ణం.